హాయ్ అండి. నేను మొన్న చార్మినార్ వెళ్ళినప్పుడు ఇది చూడగానే చాలా బాగా నచ్చింది. మా బుడ్డి మొక్కల దగ్గర ఈ గార్డెన్ దగ్గర పెడితే చాలా బాగుంటుందని తీసుకొచ్చి ఇక్కడ పెట్టా. పెట్టగానే ఏం జరిగింది తెలుసా? దీన్ని ఆదర్శంగా తీసుకొని ఇలా చూడండి, గుడ్డు పెట్టేసింది ఇది. దాన్ని చూసి పెట్టిందో తెలియట్లేదు, దీన్ని ఏం చేయాలో తెలియట్లేదు. మీకేమనిపిస్తుంది కామెంట్ చేసి చెప్పండి. దీన్ని ఉంచాలా తీయాలా? నాకైతే తీయాలనిపించట్లేదు. పాపం బుజ్జి బుజ్జి గుడ్లు 2 గుడ్లు పెట్టుకుంది. తొందరలో పిల్లల్ని కూడా పెడుతుంది కంపల్సరీ. కదలట్లే అస్సలా. హే హాయ్, చూసారా ఎలా చూస్తుందో? నేను తన గుడ్లు ఏమైనా అంటానేమో అని చెప్పి కదలకుండా అలాగే ఉంది. ఎంతైనా తల్లి ప్రేమ చాలా గొప్పది కదా.